އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް އިޤްރާ ކްލަބްގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ކުދިންނަށް މަރްޙަބާ. މި އެޕިސޯޑްގަ ތިކުދިންނަށް މި ގެނެސްދެނީ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ދެ ވާހަކައެއް. އެހެންނަމަވެސް އެ ވާހަކަ ކިޔާދިނުމުގެ ކުރިން ތިކުދިން ކައިރީގަ ބުނެލަން ބޭނުންވޭ، މި ވާހަކަތައް މި ފޯރުކޮށްދީފަ މިވަނީ ޤައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ ކޮންމެ ދުވަހަކުވެސް މި ގެންނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވާފާތީ ޤައުމީ ކުތުބުޚާނާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިހާ ހިސާބުން ދެން ހިނގާދޯ ވާހަކަ ކިޔާލަމާ. މި ވާހަކައިގަ މި ފޮތުގަ ދެ ވާހަކައެއް މި ހިމެނެނީ އިނގޭ. އެއީ ސުލައިމާން ޢަލައިހިއްސަލާމާ ހިނި، ދެން އޭގެ ފަހުގަ މި ސުލައިމާން ޢަލައިހިއްސަލާމާ ދެން އެކަލޭފާނު ގެންގުޅުއްވި ޖިންނިތަކުގެ ވާހަކައެއް. ވަރަށް ޝައުގުވެރިވާނެ އިނގޭ. ފުރަތަމަ ފަށާއިރުގަ މި ވާހަކައިގަ ސުލައިމާން ޢަލައިހިއްސަލާމް ތުއްޕުޅުއިރުގެ ވާހަކަ މި ވަނީ. ދެން އެކަލޭފާނަށް މި އެންމެ ތުއްޕުޅުއިރުން ސުރެވެސް ވަރަށް ޙިކުމަތްތެރި ބޭފުޅެއް ސުލައިމާން ޢަލައިހިއްސަލާމަކީ. ދެން އެކަލޭފާނު ބޮޑުފުޅުވެގެން މި ވަޑައިގެންނެވި އިރުގަ ވަރަށް ގިނަ ކަންކަން، ވަރަށް ގިނަ ނިޢުމަތްތައް މާތް ﷲ ދެއްވާފަވޭ. މިސާލަކަށް އެކަލޭގެފާނަށް މި ވައިގެ، މި ވައި ޖެހޭއިރު ނޫނީ ވަޔަށް ބާރުފޯރުމުގެ ބާރު އެކަލޭފާނަށް ދެއްވާފަވޭ. ދެން ހަމައެއާއެކީގަ ހިނިތައް ކަހަލަ މިކަހަލަ ޖަނަވާރު ކުދިކުދި ސޫފާ ސޫފި ވާހަކަތައްކާ އަޑު ވެސް ނޫނީ އެ ވާހަކަތައް އެކަލޭފާނަށް މި އެނގިވަޑައިގަންނަވާ. ދެން އެގޮތަށް އެކަލޭފާނު ރަސްކަމުގަ ހުންނެވިއިރުގަ އެކަލޭފާނު މި ވަޑައިގަންނަވަނީ އެއްދުވަހަކު ލަޝްކަރާ އެކީގަ މި ވަޑައިގެންނެވިއިރުގަ ކުއްލިއަކަށް ހިނިތަކެއް މި ފެންނަނީ. މި ހިނިތަކުން މި ވާގޮތަކީ އަވަހަށް މި ބުނަނީ ހިނގާށޭ އަވަހަށް މިތަނުން ފިލަން ތިމަންނަމެން ގައިމައްޗަށް ފަހަރެއްގަ އެކަލޭފާނު ވަޑައިގަންނަވާ ލަޝްކަރާ އެކީގަ މި އަސްތަކުގެ ފައި އެރިދާނެޔޭ. އެހެންމަ އަވަހަށް މި މަރުވުމުގެ ކުރިއަށް ހިނގާށޭ އަވަހަށް އެއްފަރާތަކަށް ޖެހިލަމާ. ދެން މިއަޑު އެކަލޭފާނަށް އަޑު އިވިވަޑައިގަންނަވާނެ. އެހާ ހިސާބުން އެކަލޭފާނު ހިނިފުޅު ވަޑުވާނީ. ދެން އެކަލޭފާނު ދުޢާ ކުރައްވާނީ އެ ނިޢުމަތްތައް ދެއްވި ކަމަށްޓަކާ. މިސާލަކަށް އެކަލޭފާނަށް އެ އަޑު ނީވުނު ނަމަ، ކިހިނެއް އިނގޭނީ އެ ހިނިތައް އެހެން ބުނި ކަމެއް ދޯ؟ އޭތި އެތާ ހުރިކަމެއް ނޭނގޭނު ހާދަ ދުރުގަ ވަރަށް ކުދިކުދި އެއްޗެއް ނޫން ހިންޏަކީ. އެހެންމަ މި ވާހަކައިގަ އެނގިގެން މިދަނީ އަސްލު ވަރަށް މި ލިބިފަ ހުންނަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. ދެން މިއޮތީ ސުލައިމާންގެފާނާ ޖިންނި ވާހަކަ. މި ވާހަކަ ފެށިގެން މިއަންނަނީ ކުރީ ޒަމާނުގަ އިރަށް އަޅުކަން ކުރަމުންދިޔަ ރާނީއެއްގެ ވާހަކަ އިނގޭ. އެ ޤައުމުގަ އިރަށް މި އަޅުކަން ކުރަނީ. އެކަމަކު އަހަރުމެން އަޅުކަން ކުރަން ޖެހެނީ ކޮން ފަރާތަކަށް؟ މާތް ﷲ އަށް ދޯ؟ އެއީ ހަމައެކަނި އަހަރުމެން އަޅުކަން ކުރަން ޖެހޭ ފަރާތަކީ. ދެން މި ރާނީއަކަށް ވެސް ނޭނގޭ، އެ ޤައުމުގެ މީހުންނަކަސް ނޭނގޭ މި މާތް ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭ ކަމެއް. އެމީހުން މި އަޅުކަން ކުރަމުން ދަނީ އިރަށް އިނގޭ. ދެން މި މީހުން އަޅުކަން ކުރަމުން ދަނިކޮށް، ކުއްލިއަކަށް ހުދުހުދު ކިޔާ ދޫންޏެއް އެކަލޭފާނަށް މި ވާހަކަ މި އަންގައިދެނީ. ކުރީގަ ވެސް ފާހަގަ ކުރީމެއްނުން އެކަ ހިނި ވާހަކައިގަ ވެސް އެކަލޭފާނަށް އެނގިވަޑައިގަންނަވާ މި ބަހުރުވަތައް. އެހެންވީމަ މި ހުދުހުދު ދެއްކި ވާހަކަ އެކަލޭފާނަށް މި އަޑު އިވިގެން ދިޔައީ. މި ރާނީއެއް އެބަ އުޅެޔޭ، މި ރާނީ، މި ޤައުމުގެ މީހުން މި އަޅުކަން ކުރަނީ އެހެން ފަރާތަކަށޭ، ﷲ މެނުވީ އެހެން ފަރާތަކަށޭ. އެހެންވީމަ ދެން އެކަލޭފާނު ބޭނުންފުޅުވީ މި ރާނީއަށް މި ދީނަށް ގޮވާލައްވަން. ދެން ވިދާޅުވަނީ ކޮން ކާކަށް ހެއްޔޭ މި ރާނީގެ ތަޚްތު މި އެކަލޭފާނުގެ ގަނޑުވަރަށް ގެނެވޭނީ. ދެން އެހާ ހިސާބުން ޖިންނިއެއް އަމިއްލައަށް މި ބުނަނީ ތިމަންނަ މިކަން ކުރެވޭނެ. މި ވާހަކަ ނިމިގެންދާ ގޮތަކީ ދެން އެ ރާނީ އެ ގަނޑުވަރަށް އަންނައިރުގަ ސުލައިމާން ޢަލައިހިއްސަލާމް ހުންނެވި ގަނޑުވަރަށް އަންނައިރުގަ އެ ރާނީއަށް ފެންނާނީ އޭނަގެ މި ރީތި ތަޚްތު އެތަނުގަ ހުއްޓާ. އެހެންވީމަ އޭނަ ވަރަށް ސަޕްރައިޒް ވާނެ. އެހާ ހިސާބުން އޭނައަށް އެކަ ކުޅަދުންވަންތަކަން އެނގިގެން މިދާނެ ދޯ. އެހެންވީމަ ހުރިހާ ކަމެއްގަސް މި ވާހަކަ މި އަންގައިދެނީ އެ މީހަކަށް ލިބިފަވާ ހުރިހާ ނިޢުމަތްތަކަކީ ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރި ވާންޖެހޭ ނިޢުމަތްތަކެއްކަން. އެހެންވީމަ، މި ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކަ ތިކުދިންނާ ހަމަޔަށް ގެނައިރުގަ އަދި އިސްލާމިކް ސްޓޫޑިއޯއިން އެބަ ހަދާ ތިކުދިންނަށް ގެނެސްދޭ މި ޢިބްރަތްތެރި ވާހަކަ ދޯ. ޢިބްރަތްތެރި ވާހަކައިގަ ވެސް ހަމަ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ މި ވާހަކަތައް ތަންކޮޅެއް ތަފްސީލްކޮށް ގެނެސްދީފަ ހުންނާނެ. އެހެންވީމަ އެ ޕްރޮގްރާމް ވެސް ވާނެ ތިކުދިން ބަލާލަން އިނގޭ. އެހެންވީމަ މި ފޮތްވެސް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ ޤައުމީ ކުތުބުޚާނާއަށް ޝުކުރު އަދާކުރަމުން މިއަދުގެ އެޕިސޯޑް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.